พามาชมบรรยากาศในเมืองเด้อค่ะ มื้อนี้ นอกบ้านนาเนาะค่ะ มาชมบรรยากาศในเมืองกัน ท้องฟ้าก็แจ่มๆ ค่ะ มื้อนี้ รถเรือก็หลาย สัญจรไปมา มาจากเที่ยวค่ะ มาจากโน่นโขงเจียม มาจากโขงเจียมพิบูลเนาะค่ะ มาเรื่อยๆ เดินทางมาเรื่อยๆ ตอนนี้ก็กลับบ้าน มาพักอยู่คำเขื่อนแก้วเนาะค่ะ พักอยู่คำเขื่อนแก้ว พักรถแล้วก็รอเนาะค่ะ รอรับน้องนำ น้องนำโชคบ่ได้ไปนำ ก็เลยรอเขา รับเขาอยู่นี่เนาะค่ะ มาชมบรรยากาศสวยๆ ลมวีๆ ล่ะค่ะ ลมว่อยๆ ปลาน้อยลงฮ่องแล้วเนาะ ก็เลยพามาแวะชม พักอยู่ปั๊มน้ำมัน มานั่งขี่ฮอนด้ากันอยู่นี่ล่ะค่ะ ไกวไปไกวมาอยู่นี่ล่ะค่ะ มาเด้อ ไปไกวฮอนด้าเด้อ ขาดคนไกวอยู่นี่ มาไกวเด้อ คนนั่งมีแล้ว เหลือแต่คนไกว มื้อนี้น้องนำโชคบ่ทันมาเนาะค่ะ ก็เลยบ่ได้เล่นนำกันเลย เพราะว่าวันหยุดน้องบ่ได้ไปเที่ยวนำ ก็เลยได้ไปเที่ยวแต่เจ้าของ น้องก็เลยไปโรงเรียนค่ะ บรรยากาศดีๆ ค่ะพี่น้อง มักหลายแต่ลมนี่ล่ะ ตรงนี้สถานีขายน้ำมันตรงนี้เนาะค่ะ เขาจะมีบรรยากาศดี มีที่พักให้พักเนาะค่ะ มีที่พัก มีโน่นนี่นั่น ให้นั่งเล่น ให้เล่น มีตรงที่พักตากอากาศ มันมีอยู่พุ้นค่ะ อยู่ทางไปพุ้นค่ะ แต่ว่าไปมาแล้ว ก็เลยบ่กลับคืนไปอีกเนาะค่ะ ก็เลยอยากพาชมบรรยากาศทั่วไป รอบนอกก็สะอาดสะอ้านดีเด้อค่ะ เป็นบริเวณที่สะอาดสะอ้าน น่าพักเนาะค่ะ ก็เคยมาพักกินข้าวกินน้ำอยู่นี่แหละค่ะ พักรถพักเรือ เที่ยวไปเที่ยวมา ก็มีสถานที่บริการต่างๆ ขายสินค้าโน่นนี่นั่น เซเว่นอีเลฟเว่นก็มีเนาะค่ะ เป็นสิ่งที่เด็กน้อยชอบมากเลย เซเว่นอีเลฟเว่น บ่ว่าแต่เด็กน้อยล่ะ ผู้ใหญ่ก็ชอบคือกันค่ะ ชอบแบบใด ชอบแบบมีสินค้าทั้งกินทั้งของเล่นของใช้เนาะค่ะ มีเบิดซุแนว นี่แหละค่ะ คือบริการเนาะค่ะ คำว่าบริการก็บริการซุแนว บริการ พุ้นพี่สาวข้อยไปออกกำลังกายแล้ว กำลังกายอยู่พุ้น พอสิไปกันแล้วก็เลยว่า เออ เดี๋ยวพักก่อน จั่งสิไป ตามไป ก็เลยมาโยนโอนซ่า โอนโตน โอนโตนอยู่นี่ล่ะ โยนโอนซ่าค่ะ โยนโอนซ่า คลิปนี้ก็ขอจบเพียงแค่นี้เด้อค่ะ ขอบคุณทุกการรับชมค่ะ สวัสดีค่ะ